주변 소음 때문에 스트레스를 받는 일이 많으시죠? 특히 지하철이나 카페 등에서 대화 소음이 많아 집중이 어려워지는 경우가 많습니다. 이런 불편함이 쌓이면 일상생활의 질이 크게 떨어지게 됩니다. 그런 불편을 겪다가 좋은 음악이나 방송을 듣고 싶어도 귀가 아프거나 음질이 좋지 않으면 실망하기 마련이죠. 이럴 때 도움이 되는 제품이 바로 애플 에어팟 프로 3세대 블루투스 이어폰입니다. 이 제품은 액티브 노이즈 캔슬링 기능이 뛰어나 주변 소음을 효과적으로 차단해주는데 특히 지하철이나 카페와 같은 시끄러운 공간에서 매우 유용합니다. 또 통화 품질도 우수해 대화 시에도 상대방의 목소리를 또렷하게 들을 수 있죠. 사용법도 간단해서 스마트폰과 블루투스 연결 후 쉽게 사용할 수 있습니다. 편안한 착용감 덕분에 장시간 착용해도 귀가 아프지 않고 배터리 수명도 만족스러워 한번 충전으로 오랜 시간 사용할 수 있습니다. 구매자들이 남긴 후기들에서는 재구매가 이어진다는 이야기도 많습니다. 대부분 제품의 성능에 만족하며 이 정도 가격에 이렇게 좋은 품질을 경험할 줄 몰랐다. 정말 생활이 편해졌다는 긍정적인 의견이 많았습니다. 이렇게 많은 사용자들이 경험한 변화가 신뢰를 주는 것 같습니다. 소음으로 인한 스트레스를 줄이고 싶으신 분들은 애플 에어팟 프로 3세대를 통해 새로운 경험을 시작해보세요. 더 나은 일상이 기다리고 있을 것입니다.